హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఈ వీడియోలో స్నోరింగ్ టిప్స్ గురించి తెలుసుకుందామండి. గురకను మాయించేసి అద్భుతమైన నివారణ చిట్కాలేంటో తెలుసుకోబోతున్నాం. కాబట్టి ఈ వీడియోనైతే ఇక్కడ స్కిప్ చేయకండి. ఈ మధ్యకాలం గురక సమస్య చాలా సర్వసాధారణంగా మారింది. చాలామంది దీన్ని తేలికగా తీసుకోవడం ఇదే కారణం. అటువంటి పరిస్థితుల్లో వారు గాఢ నిద్రలో ఉన్నందువలన తాను గురక పెట్టే సంగతిని గుర్తించరు. అయితే ఈ మధ్యకాలం గురక సమస్య చాలా సర్వసాధారణంగా మారిపోయింది. చాలామంది దీన్ని తేలిగ్గా తీసుకోవడానికి కూడా ఇదే కారణం అని చెప్పొచ్చు. తాను గురక పెట్టే సంగతిని గుర్తించడు గాఢ నిద్రలో ఉన్నందువలన. కానీ తన చుట్టూ ఉన్నవారికి నిద్ర ఖచ్చితంగా భంగం ఏర్పడుతుంది. శారీరక సమస్యలు లేదా చెడు అలవాట్ల వల్ల గురక వస్తుంది. నిర్లక్ష్యం చేయకుండా దానిపైన శ్రద్ధ వహించాలి. అవసరమైతే వైద్యుల సలహా కూడా తీసుకోవాలి. ఇది కాకుండా మీరు కొన్ని ఇంటి నివారణలతో కూడా ఈ సమస్యని అధిగమించవచ్చు. వాటి గురించి మనం తెలుసుకుందాం. అందులో మొదటిది దేశీయ నెయ్యి. దేశీయ నెయ్యి తీసుకోవడం వల్ల ఆరోగ్యానికి చాలా మంచిది. అదే ప్యూరిటీ నెయ్యి అన్నమాట, స్వచ్ఛమైన నెయ్యి. తేలికగా ఇది వేడిగా చేసి కొన్ని చుక్కలని మనం నోట్లో వేసుకోవడం ప్రారంభించినట్లయితే గురక సమస్య అనేది దూరం అవుతుంది అన్నమాట. గోరువెచ్చటి నెయ్యి కొంచెం తీసుకోవడం వల్ల గురక అనేది తగ్గుతుంది. ఒకటోది. రెండవది, చిన్న యాలకులు. ఆహారం రుచిని పెంచేందుకు సాధారణంగా యాలకుల్ని మనం ఉపయోగిస్తాం. కొంతమంది దీనికి టీ కూడా కలిపి తాగుతూ ఉంటారు. అయితే గురకను తొలగించడంలో యాలకుల పొడి సహాయపడుతుంది. అది మీకు తెలుసా? 1 టీ స్పూన్ యాలకుల పొడిని 1 గ్లాస్ నీటిలో కలపండి. క్రమం తప్పకుండా తీసుకుంటూ ఉండండి. ఇలా చేయడం వల్ల మంచి ప్రయోజనం ఉంటుంది. ఇక మూడవది, ఆలివ్ ఆయిల్. ఆలివ్ నూనె. మంట నుండి ఉపశమనానికి ఆలివ్ నూనెని ఉపయోగిస్తారు. అయితే ముక్కులో వేసుకుంటే శ్వాస తీసుకోవడంలో ఇబ్బంది అనేది ఉండదు. అందుకే రోజు రాత్రి పడుకునే ముందు కొన్ని చుక్కల ఆలివ్ ఆయిల్ని ముక్కులో వేయండి. ఇలా చేయడం వల్ల క్రమంగా గురక సమస్య అనేది కూడా దూరం అవుతుంది అనమాట. ఇక స్థూలకాయం అంటే బరువు అనమాట. బరువు కారణంగా కూడా అనేక తీవ్రమైన వ్యాధులు శరీరాన్ని చుట్టుముడతాయి. ఇతర అవయవాల మాదిరిగానే లావుగా ఉన్న వ్యక్తి గొంతులో ఎక్కువ కొవ్వు పేరుకుపోతుంది. దీని కారణంగా కూడా గురక ప్రారంభమవుతుంది. బరువు తగ్గడం ద్వారా కూడా మీరు గురకని ఆపవచ్చు. తర్వాతది వెల్లుల్లి. వెల్లుల్లి అనేక ఆహార పదార్థాల్లో ఉపయోగిస్తాం. అయితే కొందరు దీన్ని పప్పులని కోపుగా వేసుకొని తినడానికి ఇష్టపడతారు. మరికొందరు కూరగాయలు వండేటప్పుడు వేపుడికి వెల్లుల్లిని ఉపయోగిస్తారు. వెల్లుల్లిని ఏ రూపంలో తీసుకున్నా సరే గురక అనేది దూరం అవుతుంది. అందువల్ల ఖచ్చితంగా మీరు తీసుకునే ఆహారంలో వెల్లుల్లి ఉండేలా చూసుకోండి. ఈ విధంగా కూడా గురకని కాపాడుకోవచ్చు రాకుండా. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. ఇవి ఇంటి చిట్కాలు అన్నమాట. ఇంకా ఎక్కువైతే డాక్టర్ని సంప్రదించండి. థ్యాంక్ యూ ఫర్ వాచింగ్.